สวัสดี มื้อนี้สิพามาเฮ็ดลาบทอดสู่เบิ่งเด้อ กินกับเครื่องดื่มเย็นๆ นี่ เข้ากันเด้อ เข้ากันดีคัก อันดับแรกเลยนี่ ก็มีผักหอมบั่ว ผักหอมป้อม แล้วก็หอมแดง เอามาซอยเตรียมไว้ แล้วเฮาก็มาเฮ็ดโตลาบบัดนี้ ก็มีพริกป่น ข้าวคั่ว น้ำปลา แล้วก็น้ำบักนาว เดี๋ยวเฮาสิปรุงแล้วซิมรสชาติให้ตามที่เฮามักก่อนเด้ แล้วค่อยใส่หมูสับไปทีหลัง เพราะถ้าเฮาใส่หมูสับไปแล้วเฮาสิซิมบ่ได้เด้ มันสิเป็นหูดับเด้ บ่ปลอดภัยกับชีวิตเด้อ แล้วก็ใส่น้ำตาลนิดหน่อย ผงชูรสอีกนิดหน่อย บ่ใส่บ่ได้เด้ ลาบนี่ขาดเป็นสูตรนี่บ่แซ่บโลด แนวมัก ไผบ่มักก็บ่ต้องใส่ บ่ว่ากัน อันซึ่งว่ามันข้นไปก็เลยใส่น้ำปลาเพิ่มอีกนิดหนึ่งเด้อ แล้วก็ใส่หมูสับลงไป ก็คนๆ คุเล่ๆ ให้มันเข้ากัน ล่าสุดมันเหนียวดี แล้วก็ซึ่งเติมแป้งลงไปนิดหนึ่ง ยามปั้นมันสิได้เข้ากันดี ประมาณ 3 ช้อนโต๊ะ ประมาณ 3 ช้อน ก็คน คนไป ให้มันเข้ากัน คลุกเคล้าให้มันเข้ากัน แล้วก็อันเติมน้ำลงไปสักหน่อยหนึ่งเนาะ เพราะว่ามันแห้งเกินไป มันสิปั้นบ่ได้เด้ บัดนี้ก็คน จนมันเหนียว มันแหลวเข้ากันดีๆ คักๆ พุ้นละเนาะ มันค่อยสิปั้นได้เด้ บ่ซั้นมันสิแตกออกจากกันยามทอดน่ะ มันบ่อยู่เลยเด้อ เข้ากันดีแล้วเฮาก็ใส่ผักหอมทั้งหลายที่เฮาหั่นไว้บ่อนมันหั่นลงไป คนให้เข้ากัน ลาบซื่อๆ นี่ ซื่อๆ ก็แซ่บแล้วเด้ แต่ว่ามันยากตั๊ว อันลาบซื่อๆ นี่เบื่อแล้ว กินดูโพด แล้วก็เลยต้องเอามันมาทอด มานั่นมานี่ โอ้ย วุ่นวายคักอยู่เมนูนี่ คันว่างก็ค่อยเฮ็ด แต่ว่ามันก็บ่ได้เฮ็ดยากเด้ แต่มันหลายขั้นตอน แล้วเฮาก็เอามาปั้นเป็นก้อนตามชอบล่ะ แต่ว่าฉันมักบ่ใหญ่คัก ฉันมักน้อยๆ มักให้มันกรอบๆ นะ ฉันก็ปั้นอันส่ำนี้ล่ะ มันปั้นไปเรื่อยๆ เนาะ ระหว่างปั้นนี่ก็ตั้งน้ำมันไว้ถ่าได้เลย ให้มันฮ้อนๆ พอเฮาปั้นเสร็จ เฮาก็สิได้ทอดได้เลยเด้อ ก็ปั้นไป ฉันก็ปั้นไป อันนอกจากเอาไปทอดนี่ เฮ็ดแบบนี้แล้วก็เอาไปเอ็น ข้าวโอลานหยังก็เอาไปหมกใส่ใบตอง ก็แซ่บคือกันเด้ อันนั้นก็กินกับข้าวก็ โอ้ย คักอยู่ ซั่นว่าเด้ มีไผเคยกินบ่ พอปั้นแล้ว แล้วเฮาก็ เนาะ ก็พอดีกันกับน้ำมันฮ้อนเด้ ก็เอาลงไปทอดเลยบัดนี้ ใส่ลงไปเรื่อยๆ ปล่อยให้มันไปจั่งซั้นเด้ อย่าไปยุ่งกับมัน เพราะว่าถ้าเฮาไปคนมันดูนี่ มันสิแตกเด้อ ถ้าให้มันเริ่มเหลือง มันเริ่มหยังมาพุ้นน่ะ ค่อยคนเทื่อเดียว ค่อยคนแล้วก็ อันแค่กลับด้านมันซื่อๆ ก็พอแล้วเด้อ ถ้าคนดูนี่มันบ่จับกันเป็นก้อน มันแตกหมุนหมดเลย หมู่เจ้านั่น อย่ามันนั่งมองมันอยู่ซื่อๆ น่ะ คันพอมันเหลืองแล้วก็ตักขึ้นใส่น้ำมัน บัดนี้ก็ โอ้ย กินกับผักสด ที่สำคัญเด้อ อย่าลืมพริกทอด เข้ากันคัก ไปลองเบิ่งเฮ็ดมัน คันผู้ใดว่างบ่า